ఐఎమ్ డాక్టర్ జేటి. ఈరోజు ఒక 10 ఇంపార్టెంట్ అయిన విషయాలు మనం నేచర్ అంటే ప్రకృతిని గురించి మాట్లాడుకుందాం. అందులో నెంబర్ 1 స్ట్రెస్ రిడక్షన్ అంటాం. స్ట్రెస్ రిడక్షన్ అంటే మనం ఎక్కువగా నేచర్లో స్పెండ్ చేయగలిగితే, ఎన్విరాన్మెంట్స్లో అంటే బయట నేచర్లో మనం ప్రకృతిలో తిరగగలిగితే మనకు మెదడు రిలాక్స్ అవుతుంది. అంటే రెడ్యూస్ స్ట్రెస్ అండ్ ప్రమోట్ రిలాక్సేషన్ అంటాం. అంటే జనరల్గా చాలా ఒత్తిడి తగ్గించే అవకాశం ఉంది ఈ ప్రకృతి అనేది మనకు. తర్వాత రెండో పాయింట్కి వస్తే ఇంప్రూవ్డ్ మెంటల్ హెల్త్ అంటాం. అంటే నేచర్ ఎక్స్పోజర్ చేసే ప్రతి ఆ గాలి కానీ అగైన్ సన్ రైజ్ కానీ ఇవన్నీ కూడా మనకు చాలా యాంగ్జైటీని తగ్గిస్తాయి. యాంగ్జైటీ అంటే చాలా చిరాకు, కోపము, ఇలాంటి మెంటల్ స్ట్రెస్ అంటే డిప్రెషన్ కానీ అండ్ ఎన్హాన్స్డ్ ఓవర్ మెంటల్ వెల్ బీయింగ్ అనమాట. జనరల్గా కూడా చాలా వరకు మనకు మెదడు రిలాక్స్ అవుతుంది. తర్వాత మూడో విషయానికి వస్తే ఫిజికల్ ఎక్సర్సైజ్. ఫిజికల్ ఎక్సర్సైజ్ అంటే అవుట్డోర్లో మనం జనరల్గా ఇంట్లో మనం థ్రెడ్మిల్ చేయడం ఇలాంటివి కాకుండా బయట అవుట్డోర్ యాక్టివిటీస్ లైక్ బైకింగ్ కానీ ఆర్ సింప్లీ వాకింగ్ ఇలాంటివి చేయగలిగితే మనకు జనరల్గా చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయి. అందులో గుడ్ హెల్త్ని మనకు నేచర్ ఇస్తుంది. ఇంకా నాలుగో విషయానికి వస్తే విటమిన్ డి. విటమిన్ డి అనేది జనరల్గా సన్ రైజ్లో ఉంటుంది. సన్ రైజ్ ఎక్కడ ఉంటుంది? ఇంటి లోపల ఉండదు, బయట ఉంటుంది. కాబట్టి సన్లైట్లో ఎక్స్పోజ్ అయినప్పుడు నేచర్ సెట్టింగ్స్ హెల్ప్స్ అండ్ నంబర్ ఆఫ్ ఎసెన్షియల్స్ బాడీలోకి వస్తాయి వైటమిన్ డితో పాటు. తర్వాత ఆ వైటమిన్ డి మనకు బోన్స్ హెల్త్ ఇలాంటి వాటికి, బోన్ ఫంక్షన్కి, మనకు ఇమ్యూన్ ఫంక్షన్కి కూడా ఉపయోగపడుతుంది అనమాట. తర్వాత ఐదో విషయానికి వస్తే ఫ్రెష్ ఎయిర్. అంటే బయట అనేది ఎక్కడంటే అక్కడ పొల్యూషన్లో తిరగకుండా మంచి చెట్లు, చల్లటి గాలి వీచే ప్రదేశాలు, అంటే జనరల్గా స్వచ్ఛమైన గాలి వస్తుంది బయట. అలాంటి ఫ్రెష్ ఎయిర్ అనేది మనకు చాలా ఉపయోగపడుతుంది. రెస్పిరేటరీ ఇన్ఫెక్షన్స్ రాకుండా చేస్తుంది. రెస్పిరేటరీ ఇన్ఫెక్షన్స్ అంటే శ్వాసకోశానికి సంబంధించిన రెడ్యూసెస్ జనరల్గా ఎక్స్పోజర్ అంటాం. జనరల్గా పొల్యూషన్ అనేది మనకు ఈ అర్బన్ ఏరియాస్లో మనం జనరల్గా ఈ చాలా కాలుష్యం ఉంటుంది. ఇవన్నీ కూడా పార్కులు ఇలాంటి దగ్గరికి వెళ్ళినప్పుడు స్వచ్ఛమైన గాలి పీల్చి మన ఆరోగ్యాన్ని చాలా కుదుటపరిచేస్తుంది. తర్వాత ఆరో విషయానికి వస్తే ఎన్హాన్స్డ్ క్రియేటివిటీ. జనరల్గా ఏంటంటే ఎక్కువసేపు మనం నేచర్లో స్పెండ్ చేయగలిగితే మనకు చాలా మంచి మంచి ఆలోచనలు వస్తాయి. ఏదైనా ప్రాబ్లమ్స్ ఉంటే దాన్ని సొల్యూషన్ చేసుకోవడానికి ఆ స్కిల్స్ మనకు బాడీలో డెవలప్ అవుతుంది అనమాట. ఇక ఏడో విషయానికి వస్తే కమ్యూనిటీ ఎంగేజ్మెంట్ అంటాం. జనరల్గా ఈ పార్క్స్లో ఉన్న గ్రీన్స్ వల్ల మనకేం చేస్తుందంటే మనం ఏదైనా ఒక గ్యాదరింగ్ స్కిల్స్ అంటాం. జనరల్గా ఇప్పుడు మనం ఒక నలుగురు కలిసి మనం పార్క్లో ఉన్నప్పుడు, ఎక్కడో ఇంట్లో అలోన్గా ఉండడానికి బయట వెళ్ళి ఒక ప్రకృతిలో ఉన్నప్పుడు చాలామంది మనకు అసోసియేట్ అయ్యి ఒక కమ్యూనిటీ డెవలప్ అవుతుంది. అలాంటివి కూడా మనం క్రియేట్ చేసుకోవచ్చు. తర్వాత ఎనిమిదో విషయానికి వస్తే కాగ్నిటివ్ బెనిఫిట్స్ అంటాం. కాగ్నిటివ్ బెనిఫిట్స్ అంటే కాగ్నిటివ్ ఫంక్షన్స్ అని అంటాం కదా, అటెన్షన్ అండ్ మెమరీ, జ్ఞాపక శక్తి ఎక్కువ పెరగడానికి అవకాశం ఉంది. తర్వాత ఇలాంటివి చాలా బెనిఫిట్స్, ఏదైనా ప్రతి ఒక్క పనికి మనం చాలా శ్రద్ధ పెట్టడం ఇలాంటివి కూడా వస్తాయి కాగ్నిటివ్ బెనిఫిట్స్ అంటే. తర్వాత రోగ నిరోధక వ్యవస్థ, తొమ్మిదో విషయానికి వస్తే ఇమ్యూనిటీ బూస్ట్ అవుతుంది. ఇమ్యూనిటీ బూస్ట్ అంటే జనరల్గా ఏంటంటే ఇమ్యూన్ సిస్టమ్ సపోర్ట్. వీటిలో ఏంటంటే మనకు వ్యాధి నిరోధక శక్తి ఎక్కువ పెరగడానికి అవకాశం ఉంది. ఇక 10వ విషయానికి వస్తే
బయోఫిలిక్ డిజైన్ అంటాం. బయోఫిలిక్ డిజైన్ అంటే జనరల్గా కూడా ఈ బయట చెట్లల్లో ఉన్న చాలా ఇంపార్టెంట్ అయిన ఔషధ గుణాలు ఉంటాయి. వాటిల్లో మనం కానీ సంచరించినప్పుడు మన ఆరోగ్యం కుదుటపడడం, తర్వాత వీటిల్లో ఈ ప్రకృతితో ముడిపడి ఉంటుందన్నమాట. ఇవి మొత్తం ఆరోగ్యాన్ని మెరుగుపరుస్తుంది. జనరల్గా మన శారీరకానికి, మెంటల్ కానీ, ఇంకా ఏదైనా జబ్బులుంటే బాడీలో తగ్గడానికి కానీ ఇలాంటివి వచ్చి ఈ బయోఫిలిక్ డిజైన్ అంటాము. ఇలాంటివి మనకు వర్కౌట్ అవుతుంది. ఇవన్నీ కూడా మీరు ఉపయోగించుకొని ప్రకృతిలో తిరగాలి, ఆరోగ్యంగా ఉండాలని కోరుకుంటున్నాను. థ్యాంక్ యూ వెరీ మచ్.